আলাইকুম প্রিয় ভিউয়ার্স অকল, আইজকে তো বুধবার জানইন আপনারা সবে, আর আইজকে তো বাঁশ হারাইবার দিন। তো আসলে বাঁশ হারাইবার দিন অকটাউ আপনারার গেছে দিরাম, আপনারা একটু লাইনো থাকবা, আমি একটা কল দিমু। যে আইজকে আমার কিস্তির ম্যাডাম আইছইন বাড়িত, আইয়া ফোন দিরা, চাইরোবায় হরতাল উরতাল, এর বাদেও তারা কিস্তি নেওয়াত আইছে। তাইলে আমি ফোনটা দিরাম, আপনারা দেখবা, ফোনো কিতা কইন কিস্তির ম্যাডাম, অখানতা বুঝবা আপনারা। একটু দা ওয়েট করউক্কা। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে? জাহেদ কইয়ার। ও, কিতা অইছে ভাই? কিস্তি দিয়া গেলা না? হ্যাঁ? কিস্তির টেকা দিয়া গেলা না? ও, হরতাল উরতালর লাগি, কিস্তির লাগি আইননি। হরতাল অবরোধ কুনতা নাই, ঝড় বৃষ্টি তুফান নাই, কিস্তি তুলার সময় সবটা দেওয়া লাগে। ইন্না লিল্লাহ, আমি আর ঘুমাই গেছলাম ভুলে, ঘুমাইয়া উঠিয়া আহি দেখি আর বুধবার। এখন তুমি তো আইছো, এখন আমি ওবা গেছি, বাক্কা কয়জন গেছি। বকায়া, সারা টেকাই বকায়া ফেলাই দিলে একেবারে। বিলা টালা করে কিস্তি দিরায়। বই সুন্দর জানে, বইটা নষ্ট অই ফেলাইলে। কত বড় বই। কিস্তি বকায়া রাখে রাখে দিয়া দিয়া। আচ্ছা, তে সঞ্চয়র টেকা থাকি কিতা কাটিয়া নেওয়া যায় না নি? এই কেনটা সঞ্চয় টেকা কাটিয়া নেওয়া যায়? আপনারে। এবার বুদ্ধি খারাপ দিয়া বইয়া বইয়া খান্দাত। ও তো আমারে তো তারা বুদ্ধি দেওয়া তো আমি অতখান ইয়ে করলাম। ও, সঞ্চয় টেকা কাটিয়া নেওয়া যায় না, কে সরকার সঞ্চয় তুলিয়া দিব। ওই সঞ্চয়টা শেষ করিলে তো আর একটা কিস্তি তুললাম মনে। ও, সঞ্চয় শেষ করলে তো কিস্তি দিব তোমার, না নি? আচ্ছা, আফা, এক কাম করউক্কা, 5 তারিখর ভিতরে আমি তোমারে ওলা দিলাইমু, যাওগি এখন আবার যত চা উটা খাইয়া। রাখো, রাখো, এখন রাখো। এরে, আফা, তো আসলে আপনারা জিনিসটা বুঝছইন নি, তো ম্যাডামে আসলে গরম অই গেছইন, ওর বাদেও আমি চার অর্ডার দিরাম। তো কইলাম চা খাইয়া যাউক্কা গিয়া, 5 তারিখর ভিতরে যেছা তার লাখানউ পারলে দিমু। আমার তো পরিস্থিতি অনেক খারাপ, আপনারা তো জানইন যে জাহেদ ভাই ভিডিও ছাড়ইন না কেনে, ও দেখছইন আমি কুন জ্বালার মাঝে, 4000 টেকা দেওয়া লাগে প্রতি সপ্তাহ, সংসারও চালানি লাগে। কিস্তির হুনছইন নি, মেঘ তুফান ঝড় বৃষ্টি হরতাল বরতাল কিচ্ছু মানা নাই, কিস্তি তো দিতেউ অইবো। আল্লাহ, তুমি মাফ করিও দাও। এই কিস্তির টেকা দি তুমি কিতা করছো? এই কিস্তির টেকা দিয়া আসলে আমি কিতা করছি নিজেও কইতে পারি না। আর কিস্তিটা তুলছিলাম, আসলে কিস্তি তুলিয়া বিয়া করছিলাম, কিন্তু হুরুতা পাইলিছি দুগু, কিন্তু কিস্তি তো এবার শেষ অর না। আর কি কিস্তি আর শেষ হবার তোমার কোনো অবস্থা হইব? আমি বুঝিয়ার না, আমারে কিন্তু বেড়া খাওয়াইলাইন না কিতা, আমি অতদিন লাগে না তো কিস্তি মারতে, কিন্তু আমি ডেইলি আইন খালি কিস্তি দেও, ডেইলি আইন কিস্তি দেও আমি। কত টাকা হইব আনুমানিক? সঞ্চয় আপনার মনে করো 20-25 হাজার টেকা অইবো। তার বাদে কিন্তু তারা আর না, আবার তারা 4000 টেকা লাগি তোমার বাড়িত আইছে। বাড়িত আইছইন, এর বাদেও আমি কিতা মেহমানদারি করডা হিসাবে চা ওটা খাইরাম, বেটিয়ে রাগ করছে। এখন গেলে ঘরর বউ নি লইয়া যায় আর কি। না, বেটি নিলে তো আরো বাঁচলাম বা, কতটা টেকা। ইয়া আল্লাহ, আল্লাহ, বাচ্চা দুগু তো নিবো, স্পেয়ার চাক্কাও দুইটা আছে, কুনু সমস্যা নাই, স্পেয়ার গেলে আর একটা লাগাইতে পারবো। কিস্তি রে ভাই, এন খালি তুলিও না, এই তুলিয়া মনর ঘুম নিন্দা নাই। আমি কুনু রকম আইজ 12টা বাজের এখন, কুনু রকম ঘুমাইয়া যেমনে হুনছি ঘরো খানা উঠছে যে মনে করউক্কা আপনার কিস্তি আলা বেটি আইবো। ও, এখন বউয়ে হুনিয়ার আমি আইরাম হগুটা থাকিয়া, আইয়া তানরে ডাক দি তুলমু। এর আগেও আমি কিতা করছি, মুখ না ধইয়া লুঙ্গি ফিন্না আছিল ভাই, দৌড়িয়া কুনু রকম পাঞ্জাবিটা লইয়া বারইয়া আইছি। আর প্যান্ট ইগু ও বাদে আরোজনরে দিয়া আনাইছি। শুট অইতো। তে আমরা আবার ভিডিওত কামো লাগি যাইয়ার, ভিডিওর ক্যামেরা উমরা সবটা লগে, আবার ভিডিও দেখবা। আর কিস্তি উস্তি তুললে ভাই বুঝিয়া তুলিও। ও দেখছো নি কিস্তি আলা বেটিয়ে ফোন দিছে। তো সব ভালা থাকবা, দোয়া করবা জাহেদ ভাইর লাগি। আরো কয়টা দিন বাঁচতাম, কিস্তির চাপে আর মনে হয় বাঁচতাম না। যাইমু গিয়া। এবারে মুখ উপরে হয়ে গেছে।